สาวน้อยมาให้อาหารปลาในบ่อนี้เบิ่งค่ะ เนื่องจากบ่อนี้สาวน้อยมีปลานิลเนาะ ที่สาวน้อยเคยถ่ายคลิปไป เพิ่นสิมีลูกปลานิลหลายๆ ค่ะ แต่ว่าช่วงหนึ่งที่ว่าฝนตกลงมาแล้วน้ำเต็มบ่อเลยค่ะ น้ำเต็มบ่อ ก็บ่แน่ใจว่าปลานิลยังอยู่บ่ เพราะว่าตอนแรกสาวน้อยว่าสิย้ายเอาปลาในบ่อนี้ไปใส่บ่อที่สาวน้อยปลูกผักขะแยงไว้เนาะ แต่ว่าปลานิลเพิ่นเป็นปลากินพืชค่ะ ก็เลยสิย้ายไปใส่บ่ได้ เพราะว่าเพิ่นสิกินผักขะแยงสาวน้อยค่ะ เดี๋ยวสาวน้อยสิมาให้อาหารเพิ่นเบิ่งว่ายังอยู่อยู่บ่ เพราะฝนตกมาน้ำล้นบ่อค่ะ จักว่าไปนำน้ำหมดแล้วบ่จักเนาะ เบิ่งเด้อ เดี๋ยวสาวน้อยสิหว่านอาหารลงไปจักหน่อยเบิ่งก่อนค่ะ หว่านไปเบิ่งดู ขึ้นมากินอยู่บ่ อุ้ย อุ้ย ยังอยู่ ยังอยู่นี่ค่ะ โอ้ น่าสิยังอยู่ เพราะว่าบ่อนี้อันของเฮาเป็นบ่อเปิดค่ะ โอ้ นี่ นี่ เห็นอยู่บ่ พี่น้องเห็นอยู่บ่คะ ลูกปลานิล โอ้ ยังอยู่ค่ะ แต่ว่าน่าสิยังบ่หลายคือเก่าเนาะ ผักตบก็ไปหมดคือกันค่ะ โอ้ แต่ก่อนปกติบ่อนี้ปลานิลปลาซิวหลายๆ เด้อค่ะ เพราะว่าช่วงอันที่ว่าฝนตกมาเนาะ น้ำล้นเลยค่ะ พุ้น ล้นบ่อเลยค่ะ เต็มไปเลย เนี่ย บัดนี้พอฝนอันหยุดตกเนาะ สาวน้อยมาเบิ่งแล้วกะ โอ้ คือปลาคือเงียบ คือบ่มีปลา ก็ยังเหลือบ่หลายค่ะ สาวน้อยกะว่าสิย้ายไปใส่ตรงบ่ออันที่สาวน้อยปลูกผักขะแยง แต่คือสิบ่ได้เนาะ เพราะว่าปลานิลเพิ่นเป็นปลากินพืชค่ะ ทุกคนจ๋า เพิ่นสิไปอันกินผักขะแยงสาวน้อยเนาะ ก็เลยใส่บ่ได้ สาวน้อยก็เลยว่าสิทำการตักเพิ่นลงไปใส่หนองสระใหญ่ดีกว่าค่ะ เดี๋ยวเอาไว้มื้ออื่นเนาะ มื้ออื่นสาวน้อยเข้ามา สาวน้อยสิมาทำการตักค่ะ เฮาสิเอากระสอนมาตักเนาะ เพราะว่าน้ำแห้งแล้วน่าสิตักได้อยู่ค่ะ เฮาสิเอากระสอนมาตัก แล้วสาวน้อยสิเอาไปปล่อยลงบ่อใหญ่ ตอนแรกก็ว่าอยากปล่อยใส่บ่อน้อยไว้ทางในเนาะ เพื่อเวลาเฮามา เวลาเพิ่นใหญ่ เฮาสามารถที่จับได้ เวลาเฮามาไฮ่มานาก็สิได้เป็นอาหารได้คือกันเนาะ เพราะว่าตรงนี้สาวน้อยสร้างไว้เป็นคลังอาหารเด้อค่ะ อันเฮาก็สิบ่ได้เลี้ยงไว้ชมอย่างเดียวเนาะพี่น้องเนาะ เออ อันเพราะว่าบางทีบางคนเพิ่นก็ว่า โอ้ย เลี้ยงแล้วก็สิกินบ่ลงกะ มันกะสิว่าจังใดล่ะเนาะ เพราะว่าเฮาเฮ็ดไว้สร้างไว้เป็นคลังอาหารเนาะ คือปลานี่เฮาสร้างไว้ปลูกไว้บ่อ อันสาวน้อยเลี้ยงไว้บ่อน้อยนี่เพื่อว่าเวลาเฮามาไฮ่มานา อันเฮาสามารถจับมาทำเป็นอาหารได้ มันง่ายนะคะ แต่ส่วนกบตัวใหญ่เฮาก็สิบ่ได้กินเพิ่นอยู่แล้วเนาะ เพราะว่าสาวน้อยเลี้ยงไว้เพิ่นเป็นพ่อแม่พันธุ์ค่ะ อันนั้นน่ะ เป็นพ่อแม่พันธุ์ เวลาเฮาเพาะแล้วเฮาสิทำการขายลูกฮวกค่ะ เฮาสิบ่ได้กินกบนะเนาะ เพราะว่าเพิ่น สาวน้อยกะเลี้ยงกับกบมันก็น่าฮัก กินบ่ลงคือกันแหละค่ะ สำหรับคลิปนี้สาวน้อยกะแค่พาพี่พาน้องมาเบิ่งว่าปลาในบ่อสาวน้อยยังบ่ พอเห็นว่ายังแบบนี้แล้ว เดี๋ยวมื้ออื่นสาวน้อยเข้ามาสิมาทำการตักแล้วสิเอาไปลงไว้หนองสระใหญ่ค่ะ สำหรับคลิปนี้สาวน้อยก็พาพี่พาน้องมาเบิ่งปลาเด้อ ปลาที่ยังเหลือบ่หลายในบ่อเนาะ ขอบคุณทุกการรับชมเด้อค่ะ เป็นกำลังใจให้กันคือเก่าจ้า